서울숲 공원 방화 뒤 도주한 러시아인 남녀. 경찰 1시간 반 만에 긴급 체포. 서울숲 공원 산책로에 불을 지르고 도주한 외국인 남녀가 검거되었어. 서울 성동경찰서는 러시아 국적 관광객 20대 여성 A씨와 30대 남성 B씨를 방화 혐의로 긴급 체포했다고 밝혔어. 이들은 그제 11일 오후 4시쯤 서울 청동구 성수동 일가 서울숲 공원 산책로에 라이터로 불을 내고 도주한 혐의를 받고 있어. 경찰은 CCTV를 통해 이들이 범행하는 장면을 포착하고 추적해 약 1시간 반 만에 붙잡은 것으로 전해졌어. 이 화재로 약 500제곱미터 면적의 산책로가 탄 것으로 알려졌어. A씨에 대한 구속영장을 신청한 경찰은 B씨에 대해서는 불구속 상태로 수사를 이어갈 계획이라고 해. 둘이 공범인데 둘 다 구속하는 게 맞는 거 아닌가? 왜 우리나라는 외국인들한테 더 관대할까? 여러분의 생각은?